สวัสดีจ้า สวัสดีค่ะ ทุกๆ คนนะคะ สวัสดีแฟนเพจของช่องกระตั้วบอนสีนะคะ และก็สวัสดีทุกแพลตฟอร์มเลยนะ เพราะว่าบ่แน่ใจว่าสิเอาไปลงใดแน่นะคะ มื้อนี้มีเรื่องสิมาเว้าสู่ฟังนะคะ เฮาไปเปิดเพจใหม่ ก็บ่แม่นเพจใหม่ดอก เป็นเพจเก่านี่แหละ ที่บ่ได้ใช้งานโดนนะคะ แล้วเฮาก็เอามารื้อเฮ็ดเป็นเพจแม่ตั้วมีเรื่องเล่าเนาะ ก็สิเว้าเรื่องแบบทั่วไปในนามของแม่ตั้วนะคะ เว้าถึงการใช้ชีวิตชาวหอ การโน่นนี่นั่น เหมือนกับแนะนำการใช้ชีวิตของเด็กและวัยรุ่นนะคะ ก็สิมีคนทักมาจ้ะ เป็นเด็กน้อย เป็นผู้สาวนะคะ ว่าแล้ว ว่าแล้ว คันผู้สาวทักมานี่ ทรงตาฮักตาฮักนี่ เข้าไปเบิ่งโปรไฟล์นะ มีความเคลื่อนไหวอันน้อยๆ นะ มาลักษณะเดียวจ้า ชวนปั่น ชวนเฮ็ดงานออนไลน์ จักงานอิหยังดอกนะคะ ทีแรกเขามาสวัสดีมาทักทายเนาะ ก็คิดว่า เออ บางทีเด็กเขาอาจสิมีอันเรื่องอยากคุยกับผู้ใหญ่จั่งซี้เนาะ อยากคุยกับเฮาจั่งซี้นะ ก็อุตส่าห์เข้าไปเบิ่งนะคะ อุตส่าห์เข้าไปตอบนะคะ สุดท้ายก็อีหรอบเดิมจ้า พวกนี้สิเข้ามาแบบชวนแต่แม่ปั่นนะคะ ชวนแต่แม่เฮ็ดงานออนไลน์ เบิ่งแล้วฮู้แล้ว มิจฉาชีพทั้งนั้นจ้ะ ให้อันโอนเงินให้ก่อนน่ะ เออ อยากฝากเตือนเพื่อนๆ ครีเอเตอร์ทุกคนเด้อ หัวก็เฮ็ดคลิปไป ยังบ่ทันได้ลงคลิปนั่นเลย คลิปเตือนอันสายปั่นสายอิหยังซี้นะ ยังบ่ทันลงแหม เว้าบ่ขาดคำ มาชวนปั่นอีกแล้วนะคะ มาชวนเฮ็ดงาน แล้วก็ให้ลิงก์มา เหลียวเบิ่งลิงก์น่ะ เป็นแอดไลน์เนาะ ต้องไปแอดไลน์อีกต่างหากนะคะ เบิ่งอันแบบตัวอักษรสลับกับตัวเลขน่ะ เห็นแต่อันเว็บการพนันนั่นแหละ เมื่อยๆ นะ ผู้เฒ่าเมื่อยมื้อนี้ สูนอยากเว้าอยากด่าพุ้นละ เฮ็ดคลิปก็แบบอยากเผยแพร่เรื่องต่างๆ ให้เพื่อนๆ ฟัง ทักแชทมาก็อยากตอบคำถามเนาะ บ่แม่นว่าสิทักมาชวนแต่ปั่น แล้วก็ทักมาเล่นแต่การพนัน หรือทักมาชวนเฮ็ดงานอิหยังก็บ่รู้นะคะ งานแปลกๆ งานประหลาดๆ งานเบิ่งคลิปแหน่ งานอันลงโพสต์แหน่นะคะ งานโน่นงานนี่งานนั่น แล้วก็ให้เฮาทัก บ่ได้คุยกันในอันกล่องอัน Messenger ต่อเด้ ให้เฮาแอดไลน์เข้าไปนะคะ ซึ่งการแอดไลน์เข้าไปนี่ โผล่ขึ้นมานี่ มีแต่ชวนเข้าห้องการพนันหมดจ้ะ เว็บต่างๆ นานานะ เออ แม่น่ะสูน สูนค่ะมื้อนี้ สูนคักสูนเด้อ เห็นหน้าตาดีๆ ก็สิบ่แม่นหน้ามันอีหลีดอก ก็สิไปเอารูปผู้ใดมาพุ้นละ หา พวกนี้มันสิค่อนข้างจะไปอันซาวหารูปในอินเทอร์เน็ต ในไอจี ในเฟซบุ๊ก ในอิหยังต่างๆ ของคนที่แบบหน้าตาดีๆ อาจจะเป็นแบบ บ่เอาดาราเด้ เพราะว่าดาราคนสิฮู้จักเนาะ บ่เอานางแบบก็สิไปเลือกเอาแบบประมาณเด็กน้อยที่เป็นเด็กป๊อปปูล่าในโรงเรียนนั่นโรงเรียนนี้แหน่ ที่เขาหน้าตาดีๆ เขาแบบมีอันสิ่งดึงดูดผู้คน แบบหน้าตารูปร่าง การแต่งตัวน่าฮักน่าฮักเนาะ สิไปโหลดมานะคะ ไปก๊อปปี้รูปเขามาว่าซั่นเถาะ ก๊อปมาสร้างตัวตนในเฟซ แล้วก็ไว้หลอกคนอื่นนะคะ แม่ก็อยากเตือนเด้อ คันมีลักษณะนี้อันทักมา ซุมผู้เจ้าก็บล็อกมันได้เลยจ้า บ่ต้องไปอันต่อความยาวสาวความยืด เขาบ่มาสนับสนุนเฮาเลย เบิ่งคลิปเฮาดอก เขาอยากให้เฮาแต่ไปเสียเงินลงทุนอิหยังกับเขาก็บ่รู้นะคะ บางอย่างให้โอนไปก่อน 200 300 ถามว่าแม่ฮู้ได้จั่งใดวะติ แม่อันเบิ่งคลิปที่เขาแจ้งเตือนบ่อยๆ นะ เออ นั่นแหละ พวกนี้ทักมาแล้วก็สิแบบ คันเฮาไปทักต่อ เฮาไปแสดงความสนอกสนใจในอันสิ่งที่มันส่งมา ร้อยทั้งร้อย มันให้เฮาโอนเงินก่อนจ้า คันให้โอนเงินก่อน บ่ว่าสิเป็นเฮ็ดอิหยังก็ตามนะคะ ให้ตีเป็นมิจฉาชีพไว้เลยจ้า ตีเป็นมิจฉาชีพไว้โลด ออกมาจากมันเด็ดขาด บ่ต้องไปคุย บ่ต้องไปหลิ้น บ่ต้องไปกวนมันต่อนะคะ โอเคเด้อ แม่ก็มีเรื่องสิมาเว้าสู่ซุมเจ้าฟังแค่นี้แหละ นั่นจ้า จักคลิปนี้แม่สิไปลงช่องใดเด้อ ช่องแม่ก็หลายหลายค่ะพี่น้องค่ะ โอเค ไปละ บ๊ายบาย